এই মুহূর্তে ব্রেকিং নিউজ আসছে, ব্রেকিং নিউজ বিহার নিয়ে। বিহারে তো ভোট কদিন পরে, সেই ভোটের আগে নাশকতার ছক চলছে। তা না হলে কিভাবে নেপাল থেকে বিহারে দুষ্কৃতীদের চাই ঢোকে, জঙ্গিদের চাই ঢোকে। তিনজন জঙ্গি মাথা ঢুকে পড়েছে বিহারে। কিভাবে ঢুকলো তারা, কিভাবেই বা খোঁজ পাওয়া গেল? अमित कुमार है मेरे, अमित कुमार हमारे संगे फोन रोचे हमारे सहकर्मी। अमित, अभी तक क्या पता चल रहा है इन लोगों का किस तरफ गया है, कब आया है और क्या क्या जानकारी मिल रहा है इन लोगों के बारे में? देखिए, ये तीनों आतंकी जो हैं वो जैसे मोहम्मद के सदस्य बताए जा रहे हैं। इसमें हसनैन अली जो है वो रावलपिंडी पाकिस्तान का निवासी बताया जा रहा है। आदिल हुसैन जो है उमरकोट पाकिस्तान का निवासी बताया जा रहा है और मोहम्मद उस्मान बहावलपुर पाकिस्तान का निवासी बताया जा रहा है। ये तीनों जो है वो पिछले सप्ताह जो है दाखिल हुआ है नेपाल के रास्ते बिहार में। और ये जो जानकारी है वो उसके मुताबिक 2 सप्ताह पहले ये काठमांडू में तीनों आए थे और फिर काठमांडू में पूरी प्लानिंग स्ट्रेटजी इन लोगों ने बनाई और उसी प्लानिंग को जो है अग्नि जमा पहनाने के लिए ये लोग जो है वो पिछले सप्ताह नेपाल के रास्ते बिहार में दाखिल हुए हैं। मोडस क्या है ये फिलहाल पता नहीं, लेकिन हाँ ये इनको जरूर मिली है कि ये तीनों आतंकी जो हैं हसनैन अली, आदिल हुसैन और मोहम्मद उस्मान, ये तीनों जो है वो बिहार में दाखिल हुए हैं। और बिहार के रास्ते ये आगे कहा गया है क्या बिहार में ही इन लोगों ने अपना ठिकाना बना लिया है या कहीं और किसी राज्य में ये मूव किए हैं। ये तमाम जो इनपुट्स हैं उसको खंगालने की कोशिश जो है वो पुलिस मुख्यालय स्तर पर की जा रही है और इसी को लेकर के एक अलर्ट जो है वो जारी किया है कि उसके जो स्लीपर सेल्स है और जो हैंडलर है वो लोग उसे शेल्टर, उन लोगों को शेल्टर दे ही देगा यहाँ पे कहीं भी। पर आम आदमी के लिए क्या चेतावनी है? आम आदमी के लिए कैसे अलर्ट दिया गया है कि वो लोग क्या करें अगर किसी को ऐसे लगे कि वो सस्पिशियस है तो क्या करना चाहिए? इस बाबत जो है वो पुलिस मुख्यालय अफसर से जो आलाधिकारी हैं उनके तरफ से ये चौकसी बरतने को कहा गया है और खासतौर से जो सीमावर्ती जो जिले हैं वहाँ पे पेट्रोलिंग गश्ती बढ़ाने को कहा गया है। ये भी निर्देश दिया गया है कि कहीं भी ये संदिग्ध दिखते हैं तो इनकी तत्काल हिरासत में लेकर के पूछताछ की जानी चाहिए, छानबीन होनी चाहिए। और लोगों से भी अपील किया है पुलिस मुख्यालय अफसर से ये अलर्ट के साथ कि आप जो है अगर कहीं ये संदिग्ध दिखते हैं तो इसकी सूचना तत्काल जो है स्थानीय थाना, जो लोकल थाना है वहाँ पर दीजिए और इनकी गिरफ्तारी में पुलिस की मदद कीजिए। तो फिलहाल जो है ये बड़ी खबर है और ये तीनों आतंकी जो है वो नापाक मंसूबे को लेकर बिहार में दाखिल हुए हैं। पाकिस्तान के तीनों निवासी है और जैसे मोहम्मद के लिए काम करते हैं। तो इससे पहले भी बताते चले कि बिहार में कई आतंकी घटनाएं हुई है, चाहे वो प्रधानमंत्री बनने से पहले नरेंद्र मोदी की जो सभा थी 27 अक्टूबर 2014 की, तो उस दिन जो है जाने मैदान में टेररिस्ट जो है अटैक किया गया था। हालांकि उसमें प्रधानमंत्री जो थे नरेंद्र मोदी वो उन्हें वो किसी तरह का नुकसान नहीं पहुंचा पाए थे। उसी तरह से दूसरी घटना जो है वो महाबोधि मंदिर में देखने को मिली थी। तो अभी हाई अलर्ट जारी है पूरा बिहार पे। शुक्रिया अमित। আমার সহকর্মী অমিত বিহার থেকে জানালেন বিহারে হাই অ্যালার্ট জারি করা হয়েছে। পাকিস্তানের নাগরিক 3 জৈশ-এ মোহাম্মদ শীর্ষ জঙ্গি নেতা তারা কাঠমান্ডু হয়ে বিহারে ঢুকেছে। সামনে ভোট বিহারে, তারা কি কোনো রকম নাশকতা, অশান্তি পাকানোর চেষ্টা কোথায় কিভাবে রয়েছে ট্র্যাক করছে গোয়েন্দারা। কিন্তু তার পাশাপাশি জানানো হয়েছে কোনো রকম সন্দেহভাজন কিছু বা কারো গতিবিধি যদি সন্দেহজনক মনে হয় যত দ্রুত সম্ভব যেন তা পুলিশকে জানানো হয়। নন্দীগ্রামের ভেকুটিয়ার ছবি দেখাই আপনাদের। সেখানে আমাদের পাড়া আমাদের সমাধান যে ক্যাম্প, সেই ক্যাম্পে একেবারে ধুমধুমার কাণ্ড তৃণমূল আর বিজেপির মধ্যে। আগে সেই ছবি দেখুন, তারপরে একবার জানার চেষ্টা করবো সেখান থেকে আমার সহকর্মী সুজিত থাকবেন, জানবো যে কী করে এরকম ঘটনা ঘটলো। সুজিত সরাসরি আমার সঙ্গে রয়েছে। সুজিত, এই পঞ্চায়েত, ভেকুটিয়ার পঞ্চায়েত তো বিজেপি, সেখান থেকেই কি সমস্যা শুরু হলো? দেখো, বিজেপি পরিচালিত এই গ্রাম পঞ্চায়েত, এটা যেমন সমস্যা তেমন যে
কেন্দ্র, যে এলাকা বিধানসভা নন্দীগ্রাম, যেখানে স্কুল ভোট, সমবায় ভোট, সাধারণ নির্বাচন তো অনেক দূর, তার আগে যে কোনো ভোট বা যে কোনো কিছু হলেই গণ্ডগোল। কিন্তু এবার নতুন সংস্করণ দেখা গেল যে উন্নয়নের লক্ষ্যে সরকারি উদ্যোগে যে পাড়া যে কর্মসূচি, যেটা আমার পাড়া আমার সমাধান হবেটা কি করে, তার সমাধানের জন্য যে কর্মসূচি, তার শুরুতেই তো একবারে রীতিমতো হাতাহাতিতে জড়িয়ে পড়লেন দুপক্ষ। আসলে তোমাকে বুঝিয়ে দিই, বিষয়টা হলো এই কর্মসূচির নিয়ম আছে, শুরুতে একজন সভাপতি সম্ভবত অরাজনৈতিক কোনো মানুষকে করা হয়, কিন্তু অরাজনৈতিক ভাবনা থাকলে কি হবে, এখানে তো নন্দীগ্রাম, সেখানে কেউ কাউকে ছাড়তে রাজি নয়। তাই সেখানে দেখা গেল সভাপতি নির্বাচনে বিজেপি লোকজন দিল একজনের নাম, আবার দিল তৃণমূলও একজনের নাম, সেখানে ভোটাভুটিও হয়ে গেল। ভোটাভুটিতে যেটা জানা যাচ্ছে যে বেশি ভোট পেয়েছিল বিজেপি, আসলে তাদের পঞ্চায়েত এলাকা। কিন্তু সেই যে বিষয়, তারপরে টেবিল উল্টে দেওয়া, গণ্ডগোল, বাগবিতণ্ডা, বচসা, হাতাহাতি, ধস্তাধস্তি, পুলিশ এলো, বিডিও এলো, কিন্তু এখনও 41 নম্বর বুথের যে কর্মসূচি সেটা শুরু করা গেল না। কেন গেল না? দুপক্ষ অনড়, এবং অনড় মানে পুরো অনড়। বাকি কর্মসূচি চলছে অন্য বুথের, কিন্তু আমতলা এই যে স্কুল, সেখানে শুরু থেকে একবার শোনা যাক। তৃণমূল বিজেপি সবাইকে নিয়ে আমাদের পাড়ার সমাধানটা, তো সেখানে বর্ষার কারণে তৃণমূলের লোকেরা আসতে পারে না, যারা গাড়ি স্কিম যারা দেবে তারা আসতে পারে না। এবার কি হচ্ছে, বিজেপির লোকেরা আগে চলে এসছে, সেহেতু যখন তৃণমূলের 4-5 জন লোক আসছে আর ওদের প্রায় 40-50 জন, সেই সময় 9টা না আসতে স্কিমটা শুরু করে দিয়েছে বিজেপির 40-50 জন, হ্যাঁ শুরু করে দিয়েছে। তখন আমরা বলছি আমাদের 5 মিনিট সময় দিন, আমরা 5 মিনিট, আমাদের লোকরা আসছে তো, বৃষ্টি হচ্ছে, রাস্তায় দাঁড়িয়ে আছে, এই কথা প্রসঙ্গ থেকেই তুল কালাম, কেন আমরা সময় দেবো। 3টে হচ্ছে, প্রথমে মানে আপনার আমতলাটা ধরেছে, আমতলাটা ধরছে, আমতলার পরে বোধহয় অনন্তপুরে হয়ে আমাদের বলছে 42 নম্বরের ভোটার একজন, সে টাকা হিসাব চাইছে যে অঞ্চলে ফান্ডের টাকা কি করলো, তাহলে আজ 2 বছরে ফান্ডের টাকা কি করলো, তাহলে 10 বছর যে তৃণমূল কি করলো সে ফান্ডের টাকা আগে হিসাব লোক, তারপরে তো আমরা 2 বছরের টাকা হিসাব নেবো। হ্যাঁ নাকি এইটার জন্য এইটাই নিয়ে গন্ডগোল চলছে না আমাদের কাজের মধ্যে। হ্যাঁ কাজের লিস্ট তো দিচ্ছি, সে এসে বলছে যে ওই আমাদের 42 নম্বর বুথের একজন ছেলে এসে বলছে আমাদের অঞ্চলের ইউনিয়নের টাকা হিসাব চাইছি, 2 বছরের কি হিসাব টাকা চাইছি। যখন হয়েছিল তখন কি বিডিও সাহেব প্রধান উপস্থিত হ্যাঁ ছিল? সবাই ছিল। আমতলা প্রাইমারি স্কুলে ক্যাম্প চলছে, এখানে সকাল 9টা থেকে ক্যাম্পটা শুরু হয়েছিল। এবার এখানে আপনারা প্রত্যেকেই জানেন যে বিজেপি টিএমসি এখানে প্রায় সমান সমান আছে, উভয় দলের লোকজন এসেছিল, এবার তাদের মধ্যে থেকে স্কিম নেওয়ার কাজটা চলছিল। এক পক্ষ যে স্কিম দেয় অন্য পক্ষ সেটা প্রতিবাদ করে, এই নিয়ে ঝামেলার সৃষ্টি হয়। তো এখন মোটামুটি আমরা আর একটা বুথের কাজটা শুরু করলাম, তো সেটা নির্বিঘ্ন হয়েছে। ওই বুথ যে বুথের কাজটা এখন বন্ধ আছে, সেটা আমরা যতক্ষণ না ঝামেলা মিটছে, ঝামেলা মেটার পর আমরা ততক্ষণ কাজ শুরু করব।